মসজিদর ইমাম সাব হওয়ার জইন্য, মুয়াজ্জিন হওয়ার জইন্য, মাদ্রাসার প্রিন্সিপাল, অধ্যক্ষ, উপাধ্যক্ষ, আরবি প্রভাষক, সিনিয়র মুদাররিস, নায়েবে মুহতামিম, নায়েবে উপাধ্যক্ষ, এগুলো হওয়ার জন্য কোথায় পড়তে হয় বলেন না? মাদ্রাসায় পড়তে হয়। কোথায় বলেন? হডে ফরা ফরে দে অবা? মাদ্রাসাত। হডে ফরা ফরে দে? মাদ্রাসাত ফরা ফরে। স্কুলত ফরি, কলেজত ফরি কি ইমামতি গরিত ফারে না? হঅ না। ফারে না? ন ফারে। তইলে আলেম অইবাল্লাই, ইমামতি গরিবাল্লাই, খতিব অইবাল্লাই, জুমার আলোচনা দিবাল্লাই, মসজিদর আজান দিবাল্লাই, ইমাম সাব ন থাকিলে নামাজ ফরাইবাল্লাই, মুয়াজ্জিন যিবা অয়, ইবাত্তু হষ্ট গরা ফরে না ন ফরে? হঅ না বা। হষ্ট কি লই গরে দে, কি শিকে দে? ইংরেজি বাংলা শিকে দে না নাকি দিনি এলম শিকে দে? হঅ না। কুরআন হাদিসর এলম শিকে দে। কুরআন হাদিসর এলম ফা যা দে হডে? মাদ্রাসাত ফা যা দে। স্কুল কলেজত ফা ন যা। এলম দুই ফরকার। এলম হ ফরকার? উগ্গুয়া এলমে দিন, উগ্গুয়া এলমে দুনিয়া। উগ্গুয়া এলমে দিন, উগ্গুয়া এলমে কি হঅ না? এলম মানে গিয়ান। উগ্গুয়া অইয়্যে দে দুনিয়াবি এলম, দুনিয়ার গিয়ান, আর উগ্গুয়া অইয়্যে দে দুনিয়াইতো ফায়দা, আখিরাতর মাঝে ফায়দা। ইবা হন এলম? ইবা অইয়্যে দে মাদ্রাসার এলম, আরবি এলম। যে এলম খুদার প্রদত্ত এলম, যে এলম ওহির এলম, যে এলম কুরআনর এলম, যে এলম নবীয়ে শিক্কে, সাহাবা অলে শিক্কে, সমস্ত নবী অলে শিক্কে, তাবেইন অলে শিক্কে, তবে তাবেইন অলে শিক্কে, ইবারে হঅ দে আরবি এলম, মাদ্রাসার ফড়ুয়া ছাত্র। অয় না? তইলে আঁরার দেশত কিছু মানুষ মাদ্রাসাত ফরে, আর কিছু মানুষ স্কুল কলেজত ফরে, ফরে না ন ফরে? قال رسول الله صلى الله عليه وسلم: طلب العلم فريضة على كل مسلم أو مسلمة. হাদিসে পাকের মধ্যে আল্লাহর মাহবুব নবী সরওয়ারে কায়নাত, ফখরে মওজুদাত, সৈয়দুল আম্বিয়া, তাজদারে মদিনা, রসুলে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ করেন, দ্বীনি এলম তালাশ করা, দ্বীনি এলম অর্জন করা, কুরআন হাদিসের এলম অর্জন করা প্রত্যেক মুসলমান নর নারীর উপর আল্লাহ পাক ফরজ করে দিয়েছেন। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। দুনিয়াবি এলম কি? বাংলা, ইংরেজি, ABCD, এক, দুই, তিন, চাইর, ফাঁচ, A plus B whole square সমান A square plus twice AB plus B square, ইংরেজি যিন ফরিয়েরে সোঁরি গরিত ফারে, কিয়র সোঁরি? গার্মেন্টসর সোঁরি গরিত ফারে। বাংলা ফরিয়েরে স্কুলর টিচার অইত ফারে। অয় না? যিন ফরিয়েরে ইউনিভার্সিটির মাঝে চ্যান্সেলর অইত ফারে। যিন ফরিয়েরে মানুষ হাই স্কুলর হেডমাস্টারি গরিত ফারে। যিন ফরিয়েরে মানুষ তথা ইংরেজি ফরে দে, ইন অইয়্যে দে দুনিয়াবি ফন্না। ইন হরিয়ার ফন্না অবা হঅ না? দুনিয়াবি ফন্না। দুনিয়াবি ফন্না নাজায়েজ তো না, জায়েজ আছে। দুনিয়াবি ফন্নায় শুধু দুনিয়ার মাঝে ফায়দা দিবো দে, হঅ না, দুনিয়াত ফায়দা দিবো দে। আর মাদ্রাসাত ফরিবো দে ফন্না এগিন দুনিয়াতও ফায়দা, আখেরাতত, হঅ না, দুনিয়াতও ফায়দা, আখেরাতত। আঁরার দেশর মাঝে বেশি জমিদার মিক্কামা অইলে, ফইসা থাইলে, লন্ডনর মাঝে ফইসা হামাইলে, ইবার ফোয়ারে মক্তবর মাঝে ন দে, নুরানি মাদ্রাসাত ন ফরায়, ইবারে সরকারি মাদ্রাসাত ন ফরায়, কুরআন শিক্ষা ন দে, ইবারে নবীর হাদিস শিক্ষা ন দে, নবীর সুন্নত শিক্ষা ন দে। হদ্দে আঁই তো লন্ডনত গেই, লন্ডনত্তুন ফইসা হামাইয়ি। কুটি কুটি টিঁয়ার মালিক, আঁর ফোয়া কঅ মাদ্রাসাত ফরিতো, এতিমখানাত ফরিতো, আঁর ফোয়ারে আঁই ইংরেজি ফরাইয়েরে বড় ডিগ্রিধারী গরাইয়ুম। উচ্চ আওয়াজে বলন, নাউজুবিল্লাহ। বেশি ফইসাওয়ালা অইলে ফোয়া ইবারে মক্তবত ন ফরায়, কুরআন শিক্ষা ন দে, ইবারে লন্ডনত্তুন ফইসা যেত্তা হামার ইংরেজি ভালা গরি জানাইবাল্লাই ইবারে ইংরেজি এডুকেশন শিক্ষা দে। উচ্চ আওয়াজে বলন, নাউজুবিল্লাহ। আরো কি হয়? মাদ্রাসাত ফরাইয়ুম কিয়ল্লাই? মাদ্রাসাত ফরাইয়েরে হুজুর অইয়েরে কি গরিবো দে? মাদ্রাসাত ফরাইয়েরে আলেম অইয়েরে কি গরিবো দে? হানকার মাঝে সঁওরি গরিবো, মসজিদর ইমামতি গরিবো, মাদ্রাসার মাঝে সঁওরি গরিলে 10,000 গুয়া টিঁয়া বেতন ফাইবো। ফজরর চার দোয়ানত গেলে ইমামতি গরি মাইনষর ফহরর উজু চাইতা ফরিবো। এরিম্মা হইয়েরে মানুষে ধারণা গরে নে ন গরে? আঁই সাধু ভাষা ন হইয্যে, অনরা বুঝন ফান, ঠিক আছে না? চাচা বাংলা বা হইদ্দে। সালাতুন ইয়া بہائے خون اگر تو عاشقوں کا، تو ہر قطرے سے نکلے نام اللہ۔ সালাতুন ইয়া। টিঁয়া ফইসা অইয়ে দে, কুটিপতি অইয়ে দে, লন্ডনত্তু টিঁয়া হামাইয়ে দে, সৌদি আরবত্তুন টিঁয়া হামাইয়ে দে, ফোয়ারে ইংরেজি লেহাফরা গরার, ইংরেজি ফরাইবাল্লাই মাসে শিক্ষক রাইক্কে দে 25,000, 20,000 গরি, আর উগ্গুয়া রাইক্কে দে 30,000 গরি, আর উগ্গুয়া রাইক্কে দে 40,000 গরি, কুচিনর মাঝে দিয়া ফরে দে মাসে 50,000। এদুগ্গুন টিঁয়া কিল্লা খরচ গইত্তে লাইগ্যো মিয়া সাব? হদে খরচ গনর হেকমত অইয়ে দে, আঁর ফোয়ারে হতো ডক্টর বানাইয়ুম, নইলে সচিবালয়র বড় সচিব বানাইয়ুম, ইয়ান আশা মা বাফে গরে নে ন গরে? হদে মোল্লা কিল্লা বানাইতাম? সমাজর মাঝে মোল্লার দাম নাই। মলগিরি গরি কি গরিবো? মাদ্রাসাত ফরিয়েরে হানকার মাঝে এবাদতখানা সঁওরি গরিবো, মসজিদর মাঝে খাতাবতর দায়িত্ব পালন গরিবো, নইলে ওয়াজ গরিবো, ভালাভাবে হানা খাইন ফারিবো, বউ ফোয়ারে হানা দিন ফারিবো। এরিম্মা গরি গরি সমাজর মানুষ অলে কুদারানা গরেদ্দে আছে নে নাই? ফোয়ারে doctor degree pass গরাইয়ো, ইংরেজি শিক্ষিত বানাইয়ো, ফোয়ারে সচিব বানাইয়ো, ফোয়ারে ম্যাজিস্ট্রেট বানাইয়ো, ফোয়ারে উকিল বানাইয়ো, ফোয়ারে বড় এসিল্যান্ড বানাইয়ো, কিন্তু ফোয়া ইবা হদ্দুর অইয়ে হইতারা না, ইংরেজি শিক্ষা দে, বাফ মারা গেইয়ে দে, বাফর জানাজার দোয়া ফইয্যন্ত ন জানে, ঠিক না বেঠিক হঅ না? অয় না? জানাজার দোয়া ন জানে। ABCD জানে। ভালা গরি ইংরেজি, if you love him, education is the backbone of nation. No nation can prosper without it, ইংরেজি ভালা হইত জানে, বাংলা হইত জানে, সাধু ভাষা হইত জানে। যিয়ানর দ্বারায় বাফর ফায়দা অইবো, আখিরাতর মাঝে ফায়দা অইবো, ইন ন জানে, ঠিক না বেঠিক হঅ না? এক জমিদারে ফোয়ারে লন্ডনর মাঝে PhD গরাইয়ে, এত্তুন কানাডা ফাটাইয়ে, এত্তুন আমেরিকা ওয়াশিংটন ফাটাইয়ে দে, ভালাভাবে লেহাফরা গরিবাল্লাই। ফোয়া doctor degree pass গরি, ফোয়া বড় লেহাফরা গরি ঘরর মাঝে আইস্যে। অনর ফরে হঠাৎ গরি বাফ অসুস্থ অই গিয়ে। অসুস্থ অই যনর ফরে আল্লাহ পাকর ডাক আইস্যে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। হঠাৎ গরি বাফ ইন্তেকাল অইয়ে, ইন্তেকাল অনর ফরে মসজিদর ইমাম সাব লাইবো না ন লাইবো? হঅ না। মসজিদর ইমাম সাবরে ডাকো তাড়াতাড়ি। ফোয়ারে নাম তোয়াইবার সত ইমাম সাব, জানাজা ফরাইবাল্লা ইমাম সাব, বিয়ার খুতবা ফরাইবাল্লা ইমাম সাব। ইতে এত বড় doctor degree pass গরিয়েরও নিজর বাফর গোসল্লান ফইয্যন্ত দিবার হনো, জানাজার গোসল্লান ফইয্যন্ত ন জানে, ঠিক না বেঠিক হঅ না? মসজিদর খতিবে মুকাররম জানাজার নামাজ ফরাইবার আইস্যি। ডিগ্রি পাস জমিদারর ফোয়া ইবা চোগর ফানি ফেলাই ফেলাই কান্দের। কিরে বা, তুঁই এনগরি কাইনতো কা লাইগ্যো? তোঁয়ার বাফ যেন যারগই, এরইম্মা আঁর বাফও গিয়ে গই, আঁর দাদাও গিয়ে গই, আঁর দাদি গিয়ে গই, সমাজর মানুষ গিয়ে গই। দুনিয়াত আইতো আইলে ইবাত্তুন আবার যন গই ফরে, কিয়া আগে কিয়া ফরে। یہی ہم سب مسافر ہیں، وہی آخر ٹھکانہ۔ یہی ہم سب مسافر ہیں، وہی آخر ٹھکانہ۔ کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ میں عاشق مولا ہوں، میرا عشق نرالا، یہ جملہ جہاں جس کی تجلی سے اجالا۔ الفت میں بڑا برق وفا ہو کہ جفا ہو، ہر چیز میں لذت ہے اگر دل میں مزہ ہو۔ تکبیر میں، کلمہ میں، نمازوں میں، اذاں میں۔ تکبیر میں، کلمہ میں، نمازوں میں، اذاں میں، ہے نام الٰہی سے ملا نام محمد۔ কিরে বা, এনগরি কাইনতো কা লাইগ্যো ডক্টর সাব? ইবা হদ্দে, ডক্টর ডিগ্রি গইল্লাম, পিএইচডি গইল্লাম, বাংলাদেশর ভিতরে লেখাফরার উচ্চ যিয়ান আছে ইয়ান ডিগ্রি অর্জন গরি, আবার লন্ডনত্তু ডিগ্রি আইল্লাম, কানাডাত্তু ডিগ্রি আইল্লাম, ওয়াশিংটনত্তুন ডিগ্রি আইল্লাম। এতান ডিগ্রি একত্তর গরিয়েরে, আঁর বাফ মারা গিয়ে দে, আঁর বাফর জানাজার গোসল কেনে আঁই দিন ন ফাইল্লাম, আঁই কেনে দিন ন ফাইল্লাম? আঁর মতো হতভাগা, আঁর মতো বদবখতওয়ালা পৃথিবীর জমিনত আর কেউ হতে পারে না। এ কথা ঠিক না বেঠিক বলেন? যারা জমিদার, ফইসাওয়ালা, ফোয়ারে ডিগ্রি পাস গরাইয়্যো, তুঁই মারা গেলে জানাজার গোসল দিয়াই ন ফারে, জানাজার দোয়া ন জানে, দোয়া কুনুত ন জানে, এই লেখাফরার হনো দাম নাই। মাদ্রাসা ফড়ুয়া ছাত্র, ইবা দুনিয়াত ফায়দা, আখেরাতো ফায়দা। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরো। জমিদারি, ডক্টর ডিগ্রি, সচিবালয়, doctor, MBBS doctor, FRCS doctor, in দুনিয়ার লাই, ঠিক না বেঠিক হঅ না? মাদ্রাসার ফড়ুয়া ছাত্র, ইতারা হরিনা হইতারা না, ইতারা দুনিয়াতও ফায়দা, আখেরাততও ফায়দা। উচ্চ আওয়াজে বলুন, সুবহানাল্লাহ। আর যারা doctor degree pass গরের, আল্লাহ না গরক, হলমর গুড়া মাঝে ঘুষ খার নে না খার? হঅ না বা। হলমর গুড়া মারি মারি ঘুষর টিঁয়া খার, এ টিঁয়া দিয়েরে বাফর লাই ওষুধ কিনের, এ টিঁয়া দি বাফর লাই চইলর বস্তা কিনের, এ টিঁয়া দি বাফর হজ গরার, এ টিঁয়া দি মা বাফর উমরা গরার। আল্লাহর মাহবুব নবী এরশাদ ফরমাতন, قال رسول الله صلى الله عليه وسلم: من اشترى ثوبا ب10 دراهم وفيه درهم حرام لم يقبل الله صلاة ما دام عليه. হারামর টিঁয়া দি নামাজ ফইল্লে, হারামর টিঁয়া দিয়েরে রোজা রাখিলে, হারামর টিঁয়া দি জানাজার কাফন দিলে, হারামর টিঁয়া দি উমরা গইল্লে, যখন এবাদত যদি গরো দে হয়, আল্লাহর দরবারে এবাদত কবুল হবে না। হারামর টিঁয়া খাই এবাদত গইল্লে কবুল ন অইবো, হঅ না। قال رسول الله صلى الله عليه وسلم: كسب الحلال فريضة بعد الفريضة. হালাল রিজিক অন্বেষণ করা ফরজর ফরে আরেকটা ফরজ। আল্লাহর দরবারত এবাদত কবুল অইবার লাই এক নম্বর শরত অইয়্যে দে ইমানর ফরে হালাল খাবার, হালাল কাপড়, টাকা দিয়ে ক্রয়কৃত পোশাক পরিধান করা। সুবহানাল্লাহ। সালাতুন ইয়া, সালাতুন ইয়া রাসূলুল্লাহ। আল্লাহ পাকে আঁরার দেশর মাঝে মানুষে দাম দে দে কারে? যেই মাইনষর ফোয়াউয়া doctor degree pass গইজ্জে, হদ্দে ভাই, হাম তো বানাই ফেলাইয়স, তোর ফোয়া তো বাংলাদেশর সবচেয়ে বড় যিয়ান ফদ, সচিবালয় ফইয্যন্ত ফোঁছাই দিয়স। আর হঅ না ন হঅ? হঅ না বা? আর উগ্গুয়া কি হবা, হাম তো বানাই দিয়্যে, তোর ফোয়া তো FRCS doctor অইয়্যে মেডিকেলত্তুন। বড় পাওয়ারফুল হতা হবা। অ ভাই, হাম তো বানাই দিয়স। কেন গইজ্জস? হ, তোর ফোয়া তো বলে এমএ পাস গরিয়েরে প্রাইমারি স্কুলর বড় হেডমাস্টার অইয়্যে, 50,000 টিঁয়া বেতন ফা। হঅ না ন হঅ, হঅ না? ইন একজন আরেকজনরে হয় না ন হয়? ইংরাজি ফইজ্জে দে দুনিয়ায় হামাইবো দে, ঘুষর টিঁয়া হামাইবো দে, বাহাবা দের। অয় না? রিক্সাওয়ালা উগ্গুয়া গরিব মানুষ, সারা দিন রিক্সা চালায়, মাথার ঘাম ফাত ফেলাইয়েরে রিক্সা চালায়। তে গরিব অইলেও ফোয়ারে স্কুলত ফরাইন ন ফারে, কেজি স্কুলত দিন ন ফারে, ইবারে ডিগ্রি পাস গরাইন ন ফারে। রিক্সাওয়ালা দিনটিয়া রিক্সা চালাইয়েরে ছোডো হালে ফোয়ারে এতিমহানাত দিয়ে, মাদ্রাসার মাঝে দিয়ে, ফোয়া ইবা এতিমহানাত্তুন হষ্ট গরি গরি 3টা বাজে উডি উডিয়েরে ইয়াসিন ওয়াল কুরআনিল হাকিম, ইন্নাকা লামিনাল মুরসালিন। আল্লাহর কুরআন শিখি ফেলাইয়্যে, আল্লাহর কুরআন শিখানোর পরে আবার শরীয়তর বড় আলেম অইয়্যে, মুহাদ্দিস অইয়্যে, মুফাসসিরে কুরআন অইয়্যে। যারা বড় আল্লাহওয়ালা, ইতারা রিক্সাওয়ালারে কি হয় হইত ফারো নে, অ ভাই, তুই রিক্সা চালাইয়স দে ইয়ান সার্থক অইয়্যে, তোর ফোয়া আঁর ফোয়ারে ডিগ্রি ধারণ গরাইয়্যে, কিন্তু আঁর ফোয়া দুনিয়াবি ফায়দা ফাইবো দে, তুই তো আবার বড় কপাল বড়ওয়ালা, তোর ফোয়ারে তুই হাফেজে কুরআন বানাইয়স, আলেম বানাইয়স। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। আলেমর সম্মান দুনিয়াত ন থাইলেও, আলেম অলরে, মসজিদর খতিব অলরে, মুয়াজ্জিন অলরে যদি হিংসা চোখে চঅ দে হয়, মাদ্রাসাত ফইজ্জে হউয়া টিঁয়া বেতন ফা। ইয়া বউত মাইনষে মৌলবি অলরে বউ দিত ন চা তো, মাইয়াফোয়া দিত ন চা। দিত ন চা তো, কেন হঅ দে, মৌলবি হউয়া টিঁয়া ফা। মাইনষর ফহরর উজু চাই থা ফরে। এন হইয়েরে ন দে বউত আছে না নাই? হ্যাঁ? হতা এক্কানা মন মসিয়ামি কেমন দেরি, ঠিক না? হদ্দে হুজুরে হানকার মাঝে চঁরি গরে 3000 টিঁয়া বেতন ফা। মসজিদে চঁরি গরে 10,000 টিঁয়া বেতন ফা। 10,000 টিঁয়া তো আঁরাত্তুন হাজিয়ার মাঝে গেলে এক বাজারর মাঝে খরচ গরি ফেলায়। এরে মাইয়াফোয়া দিয়ার আঁর মাইয়াফোয়া হাইবো কেনে? চিন্তা গরে না ন গরে? তোঁয়ার মাইয়াফোয়া হাইবো কেনে? তোঁয়ার জামাই হাইবো কেনে? তোঁয়ার ফোয়া চলিবো কেনে? আল্লাহ পাকে রিজিকর ব্যবস্থা গরি রাইখ্যে নে ন রাখে? ইন্নাল্লাহা হুয়ার রাজ্জাকু যুল কুওয়াতিল মাতিন। গর্তর ফিয়ারারে আল্লাহ হাবার নে ন হাবার? কুঁইররে হাবার নে ন হাবার? আচ্ছা, কুত্তায় হনোদিন একটা জামা রাইখ্যে না? ইবা রিজিকর ব্যবস্থা গরের নে ন গরের? আলেমর সম্মান তোঁয়ার হাছে ন থাইলেও, হানকার মসজিদর পেশ ইমামর সম্মান তোঁয়ার হাছে ন থাইলেও, মসজিদর ইমাম সাবর সম্মান তুঁই ন দিলেও, মসজিদর খতিব মুয়াজ্জিনর সম্মান তুঁই ন দিলেও, আল্লাহ পাক এরশাদ গরের, ইয়ারফাইল্লাহুল্লাযীনা আমানু উতুল ইলমা দারাজাত। আল্লাহ কছে, আঁই ইমানদার অলর মর্যাদারে বুলন্দ গইজ্জি। ইমানদারর ভিতরে যারা কুরআন হাদিস ফরি আলেম অয়, তারার মর্যাদারে আরো বেশি বুলন্দ গইজ্জি। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। আরবি ফরইয়া অলর মর্যাদা হনে দিয়ে দে? আবা মাতো না, হনে দিয়ে দে? সালাতুন ইয়া। শরীয়ত হো, তরিকত হো তমামি, হকিকত মে মুহাম্মদ কা গুলামি। সালাতুন ইয়া। আলেম অলর মর্যাদা হনে দিয়ে দে, হঅ না বা? হনে দিয়ে দে? ইয়ারফাইল্লাহুল্লাযীনা আমানু, ইমানদার অলর সম্মান, ইমানদারর ইজ্জত, ইমানদারর কদর তুঁই যদি ন গইল্যো, ফইসাওয়ালা ন গইল্যো, সমাজর সর্দার ন গইল্যো, প্রধানমন্ত্রী ন গইল্যো, রাষ্ট্রপতি ন গইল্যো, এমপি অল ন গইল্যো, আলেম অলর সম্মান, মাদ্রাসা ফড়ুয়ালার সম্মান আল্লাহ পাকে বলে জবিনত বাড়াই দিবো, আখেরাতত বাড়াই দিবো। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। أوتوا العلم درجات। সম্মান হনে বাড়াদ্দে? قال رسول الله صلى الله عليه وسلم: من زار عالما فكأنما زارني، من صافح عالما فكأنما صافحني। হদে দুনিয়ার মানুষ, তুঁই হনো উগ্গা আলেমর লই দেহা গইজ্জো, মসজিদর ইমাম সাবর লই, হানকার পেশ ইমামর লইয়েরে, হনো শরীয়তর আলেম অল, মাদ্রাসা ফড়ুয়া ছাত্তর কুরআন হাদিসর জ্ঞান শিক্কে দে, মাদ্রাসাত ফড়িয়েরে আলেম অইয়্যে দে, এরইম্মা আলেমর হাছে যাইয়েরে, আলেমর লই সাক্ষাৎ গইজ্জো, আলেমর লই দেহা গইজ্জো। আল্লাহর মাহবুব নবী এরশাদ ফরমাতন যে, তুঁই আঁই নবীর লই দেহা গইজ্জো দে। উচ্চ আওয়াজে বলন সুবহানাল্লাহ। ওই, যারা ইংরেজি শিক্ষিত, ইংরেজিরে ফছন্দ গইত্তো লাইগ্যো, ডিগ্রিদাররে ফছন্দ গইত্তো লাইগ্যো, তারার বিয়াফারে তো নবীয়ে হতা ন হদে, ইংরেজি অলর আতত লইয়েরে আত বাজাইলে, আঁই নবীর লই আত বাজাইলে, নবীয়ে হতা তো ন হঅ, ঠিক না বেঠিক হঅ না? من زار عالما فكأنما زارني، من صافح عالما فكأنما صافحني। হনো আলেমর লই মুসাহাফা গইজ্জো দে ন, মসজিদর খতিবর লই মুসাহাফা গইজ্জো, মসজিদর পেশ ইমামর লই মুসাহাফা গইজ্জো, মসজিদর মুয়াজ্জিন লই মুসাহাফা গইজ্জো, হদে তুঁই আঁই নবীর হাতর মাঝে হাত বাজাইয়ো দে। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। من جالس عالما فكأنما جالسني। যারা আলেমর মজলিসত বইস্যো, আলেমর লই মুহাব্বত রাইক্যো, আলেমরে দেখাশুনা গইজ্জো, আলেমরে সালাম দিয়ো, আলেমরে ভাই কেন আছেন হইয়ো, আলেমরে ইজ্জত গইজ্জো, আলেমর মজলিসর মাঝে বইস্যো, আল্লাহর মাহবুব নবী এরশাদ গরের যে, হদে মানুষ ইবা আঁই নবীর মজলিসত বইস্যে দে। উচ্চ আওয়াজে বলন সুবহানাল্লাহ। ومن جالسني أجلسه الله يوم القيامة دخل في الجنة। আলেমরে মুহাব্বত গইজ্জে দে, আলেমরে ইজ্জত গইজ্জে দে, আলেমরে কদর গইজ্জে দে, মাদ্রাসা ফড়ুয়া ছাত্র অলর ইজ্জত গইজ্জে দে, ওই সমস্ত মানুষ অলরে আল্লাহ দুনিয়ার হনো জাগার বৈঠক ন, আল্লাহর রহমতর জান্নাতর মাঝে বৈঠক দিবো। উচ্চ আওয়াজে বলন সুবহানাল্লাহ। আলেমর সম্মান আছে না নাই? আঁরার সাবজেক্ট ইবা দিয়ে দিন, আঁত্তু হওয়া ফরিবো না ন ফরিবো? সাবজেক্টর বাইরে যাইতে যাইয়ুম না? আমার সভাপতি সাব কেন কন? সালা লবণ ভিজি যক আর সালা ফাড়ি যক, সাবজেক্ট যিবা দিবো হওয়া ন ফরিবো? সালাতুন ইয়া। আল্লাহর মাহবুব নবীয়ে, যহন মানুষে ফোয়ারে ডিগ্রি পাস গরাইয়ো, সচিব বানাইয়ো, প্রাইমারির স্কুলর মাঝে ফড়াই, হাই স্কুলর মাঝে ফড়াই, প্রাইমারির হেডমাস্টার বানাইয়ো, ব্যাংকর ম্যানেজার বানাইয়ো, আল্লাহর মাহবুব নবীয়ে হতা ন হদে, গেরামর হনো মক্তবদ্দি কবরস্থানদ্দি যদি উগ্গুয়া ব্যাংকর ম্যানেজার অথবা উগ্গুয়া doctor degree pass গইজ্জে দে এরইম্মা মানুষ, প্রাইমারি স্কুলর হেডমাস্টার, হাই স্কুলর হেডমাস্টার, ব্যাংকর manager, FRCS doctor, MBBS doctor যদি কবরস্থানেদি যাগই, কবর আজাব মাফ অই যাইবো গই, কবরস্থানত্তুন আজাব আল্লাহ উঠাই নিয়ে যাইবো গই, এ হতা ন হয়। কিন্তু আল্লাহর নবী সুসংবাদ দিয়ে দে, إذا مر العالم أو متعلم على قرية رفع الله العذاب عن مقبرتها 40 يوما। উম্মত রে, তোঁয়ারা জানি রাখো, এই দুনিয়ার মানুষ যারা আলেমরে সম্মান ন গরো, আলেমরে মাইয়াফুয়া দিতে হইলে ভয় ভয় লাগে, আলেমে মাইয়াফুয়া চলাইবো কেনে, ভাত কেনে খাবাইবো, ইমামতি গরি 300 টিঁয়া ফা, 10,000 গুয়া টিঁয়া ফা, 5,000 গুয়া টিঁয়া ফা। এইভাবে যারা কুদরানা গরো, এরিম্মা ফজিলত বাংলা শিক্ষিতর লয় নাই, ইংলিশ শিক্ষিতর লয় নাই। আছে দে মাদ্রাসা ফড়ুয়া ছাত্র, হনো আলেম যদি إذا مر العالم أو متعلم على قرية رفع الله العذاب عن مقبرتها 40 يوما। হনো শরীয়ত আলেম, মসজিদর খতিব, মসজিদর মুয়াজ্জিন, খানকার পেশ ইমাম, যদি গেরামর হনো কবরস্থান, হনো গুরুস্থানদ্দি যদি আঁডি যাগই, আল্লাহ পাকে বলে 40 দিনর লাই বলে আজাবর ফেরেশতা কবরস্থানত্তুন উঠাই নিযাগই। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। অনে আবার হঅ না, আলেমর সম্মান আছে নে নাই? অনে? আচ্ছা, পৃথিবীর জবিনত অনরা হন চাই, সবচেয়ে শ্রেষ্ঠ জাগা হন্না? অনরা হন। আবার হঅ না। পৃথিবীর জবিনত বাংলাদেশ সচিবালয় আছে নে নাই? হঅ না, বঙ্গভবন আছে নে নাই? হতটিক্কা সাত তালা, আট তালা বিল্ডিং আছে নে নাই? 100 তালা, দুবাই মাঝে বউত বিল্ডিং আছে নে নাই? বউত জাগা আছে। সম্মান জাগা হন্নান, যে সম্মান জাগা বুঝি লইয়্যুম দে হন্নান, যিয়ানরে আল্লায়ে সম্মানী হইয়্যে, আঁর নবীয়ে শ্রেষ্ঠ হইয়্যে, ইয়ান অইলদে সম্মানিত জাগা। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। ইয়ান হন্নান? قال رسول الله صلى الله عليه وسلم، أحب البلاد إلى الله مساجدها وأبغض البلاد إلى الله أسواقها। পৃথিবীর জবিনর সর্বশ্রেষ্ঠ জাগা সাত তালা বিল্ডিং নয়, আট তালা বিল্ডিং নয়, বাংলাদেশর সচিবালয় নয়, বাংলাদেশর বঙ্গভবন নয়, কি নাম হদে শ্যামলী আবাসিক নয়, ইয়ান সুগন্ধা আবাসিক নয়। পৃথিবীর জবিনর মধ্যে যত জাগা আছে, আল্লাহর মাহবুব নবী এরশাদ গরেছে, সর্বশ্রেষ্ঠ জাগা হচ্ছে আল্লাহর ঘর মসজিদ। সুবহানাল্লাহ। আঁর কথা না নবীর কথা? এই হাদিসর ব্যাখ্যাত ইমাম বুখারী রহমতুল্লাহ আলাইহি আসহুল কুতুব বাদা কিতাবিল্লাহ আল জামিউ সহিহুল বুখারী, বুখারী শরীফর মুকদ্দমা, ফাতহুল বারী ইলা শরহে বুখারী, ফয়জুল বারী ইলা শরহে বুখারী, ইবনে হাজার আসকালানী হাইতামি রহমতুল্লাহ আলাইহি হদে মসজিদ ইয়ান আল্লাহর সর্বশ্রেষ্ঠ, জবিনর মাঝে সর্বশ্রেষ্ঠ হইয়্যে। হদে পৃথিবীর জবিনত একেবারে খালেকর মাঝে সর্বশ্রেষ্ঠ কে? আল্লাহ। হঅ না, হঅ না। মসজিদর মাঝে প্রধানমন্ত্রীর জিকির অয় না হনো, মন্ত্রী সাবর জিকির অয় না, হঅ না, রাষ্ট্রপতির জিকির অয় না, এমপি সাবর হতা মসজিদত অইত ফারে না। মসজিদত হার হতা? যিবা আল্লায় আসমান বানাইয়্যে, জবিন বানাইয়্যে, আরশ বানাইয়্যে, কুরসি বানাইয়্যে, লৌহ বানাইয়্যে, কলম বানাইয়্যে, তামাম পৃথিবী যিবা বানাইয়্যে, ইবার জিকির অদে তাল্লাই মসজিদ ইয়ান পৃথিবীর জবিনে সর্বশ্রেষ্ঠ জায়গা। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। আচ্ছা, অনরা হন চাই, যিয়ান সর্বশ্রেষ্ঠ জাগা, অয় না? তো শ্রেষ্ঠ জাগা যিয়ান, ইবার ভিতরে যারা থাইবো, ইবা সর্বশ্রেষ্ঠ ন অইবো? হঅ না। মাদার গাছর লিয়াল আছে না নাই? লিয়াল হদে ইয়ান, হনকিয়া দাম ন দে, 5 টিক্কা লিয়াল, মাদার গাছর লিয়াল, ইয়ানরে হাডিয়েরে যেত্তে কাঠ মিস্তিরিয়েরে লিয়াল বানায়, কোরআন শরীফ লই বাজাই দিয়ে, কিরে অবা এ লিয়াল, তুই তো রাঙ্গামাটি গাছর লিয়াল, তুই তো বাঁশখালী গাছর, সেগুন গাছর লিয়াল, তোর এত কেনে দাম বাড়ি গেইয়্যে? লিয়ালে হইবো দে আঁর দাম বাইজ্যে দে ন, আঁই সর্বশ্রেষ্ঠ জিনিসর লই বাজনর হারনে। আল্লাহ যেমন সর্বশ্রেষ্ঠ, আল্লাহর কথা সর্বশ্রেষ্ঠ। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। আল্লাহ যেন সর্বশ্রেষ্ঠ, আল্লাহর হতা সর্বশ্রেষ্ঠ ন অইবো না? কালামুল মুলুকে মুলুকুল কালাম, কথার বাদশার কথা, কথার বাদশা, আল্লাহ যেন সর্বশ্রেষ্ঠ, আল্লাহর কুরআনও সর্বশ্রেষ্ঠ। উচ্চ আওয়াজে বলুন, সুবহানাল্লাহ। হন চাই, আল্লাহর কুরআন যদি সর্বশ্রেষ্ঠ অইলে, অ রিয়াল, তুই এত দামি ক্যা অইলি? হদ্দে কুরআনর লই বাজি দে, অজুর দাম 5 টিকা কর, 50 টিকা কর, তুই এত দামি কেন অইলি? কুরআনর লই বাজি দে, আঁই রিয়ালর দাম বাড়ি গেইয়্যে, আঁই জুবদানর দাম বাড়ি গেইয়্যে। উচ্চ আওয়াজে বলুন, সুবহানাল্লাহ। ঠিক না? তই রিয়ালর দাম যদি বাড়ে গাছ অইয়েরে, জুবদানর দাম যদি বাড়ে, আর ইনসান অলে, হাফেজে কুরআন অলে, রাইতর 3টা বাজে ঘুম ন যায়, উস্তাদর মাইর ফোঁয়াইত্তে খায়, আর ডাইলর ফানি খাই খাই, ফত্তিদিন ফোঁয়াইত্তে খাই ন ফারে, গরু গোস্ত ফত্তিদিন ন ফায়, আল্লাহর কুরআনল্লা হষ্ট গইজ্জে দে, ইবা দামি অইবো নে বেদামি অইবো? অনরা বিচার গরন, ঠিক না বেঠিক? قال رسول الله صلى الله عليه وسلم، خيركم من تعلم القرآن وعلمه. আল্লাহর মাহবুব নবী এরশাদ গরেছে, এই পৃথিবীর জমিনর মানুষ রে, হদ্দে কিয়া doctor degree pass গরের, কিয়া এমবিবিএস ডাক্তার অর, কিয়া এফআরসিএস অর, কিয়া লন্ডনত্তুন ডিগ্রি গরি আনের, কিন্তু আঁই খোদার নজদিকত, আঁর নবীর নজদিকর মাঝে তারা দামি মানুষ ন, উত্তম মানুষ ন, সর্বশ্রেষ্ঠ, সর্ব উৎকৃষ্ট মানুষ অইয়্যে দে তারা, যারা উহির জ্ঞান মাদ্রাসার মাঝে হষ্ট গরি শিখে, কুরআন শরীফ ফড়ে, ফড়ায়, কুরআন শরীফর এলম হাসিল গরে, এই এলম গেরামে গেরামে বিতরণ গরে, মানুষরে হেদায়তর আলোচনা মানুষরে গরে, হেদায়তর মশাল বানি মানুষর হাছে ফোঁছাই দে। ইতারা হচ্ছে সর্বশ্রেষ্ঠ মানুষ। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। ডিগ্রিধারী ইতারারে সর্বশ্রেষ্ঠ ন কয়, এমবিবিএসরে সর্বশ্রেষ্ঠ ন কয়। এনে দুনিয়াল্লা নবটব টাইম আস মাইনাসে মাইনাসে ফেলাস মারিত ফারিবা দে। আলেমর মতো, হাফেজে কুরআনর মতো শ্রেষ্ঠ কেউ হতে পারবে? দুনিয়ার মাঝে তুই সম্মান ন দর, ডিগ্রি লই ন ফারে দে, এফআরসিএস অই ন ফারে দে, মাইয়াফোয়া নদীত লাইগ্যো। ইবা মাদ্রাসাত ফইজ্জে দে, ডাইলর ফানি খাইয়্যে, সব সময় মাইনষর হাছে চাঁদা গরিয়্যে। এরিম্মা মনে গরর চাঁদা গইল্লো, ইবা হাল্লই বাজি আছে দে হইতারা না। সর্বশ্রেষ্ঠ আল্লাহর কুরআনের সাথে তার সম্পর্ক। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। হাবশর বেলাল, নিকৃষ্ট বেলাল, হযরত বেলালর নাম অনরা উইন্নন না? নাক চাপটাওয়ালা বেলাল, হাবশর বেলাল উমাইয়া বিন খলফর গোলাম। হযরত বেলাল ইবা এন দামি আছিল দে, মসজিদে নববী শরীফর যিবা মুয়াজ্জিন হযরত বেলাল, সেই মসজিদের ইমাম হচ্ছে আল্লাহর মাহবুব নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বেলালরে যে সমত মদিনা শরীফর জমিনত মসজিদে নববী শরীফর মাঝে যেতে মুয়াজ্জিন নিযুক্ত গরি দিলো, আঁরার দেশত বউত মানুষ মুয়াজ্জিন অলরে ব্যবহার গরে দে রং রং ব্যবহার। এই গুলামি গরর যে, এই মুয়াজ্জিন্না বেশি হতা ন হবি, গুলামি গরর যে, এনে মুটকি মারে, মুয়াজ্জিনরে বউত নির্যাতন। এডে ন গইল্লেও বউত জাগাত গইজ্জে দে, অনরা ফেসবুকত ফাইয়ন না? হঅ না। ফাইয়ন না অনরা? হাদা সিদ্ধা গইত্তে হইয়ে দে, রুমর মাঝে নিযাইয়েরে ছুরি গলা দি জুলা বাইর গরি ফেলাইয়ে, এরিম্মা নির্যাতন গইজ্জে নে ন গরে? ইবা হরিম্মা গুলাম, ইবা তোঁয়ার ঘরর গুলাম নয়, ইমাম সাব, মুয়াজ্জিন সাব, তোঁয়ার ঘরর গুলাম নয়, তোঁয়ার চাকারানি নয়, ইবা আল্লাহর ঘরের গোলাম, তার সাথে সুন্দর আচরণ করতে হবে, ঠিক না বেঠিক বলেন? যেই মসজিদে নববী শরীফর ইমাম আল্লাহর মাহবুব নবী, সেই মসজিদের মুয়াজ্জিন হযরত বেলাল। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। رہ گیا رسم ازاں رخ بلالی نہ رہی، رہ گیا رسم ازل رخ بلالی نہ رہی، فلسفہ رہ گیا ہے، تلقین غزالی نہ رہی۔ আঁরার দেশত মসজিদর খতিবরে, ইমামরে, মসজিদর এবাদতখানার পেশ ইমামরে আঁরা যেন সমালোচনা গরি, আঁরা যেন তারার বদনাই গরি, নবীর যুগত এরিম্মা হদুন বদনাই গরেন্না আছিল নে ন আছিল? হদুন মুনাফেক অলে আল্লাহর মাহবুব নাকি নবীরে ডাকিয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, সর্বশ্রেষ্ঠ মসজিদে নববী, যে ই মসজিদর ইমাম, ইমামুল আউয়ালিন ওয়াল আখিরিন, دل میرا تسخیر کیا ایک عربی نے، دل میرا تسخیر کیا ایک عربی نے، مکی مدنی ہاشمی و مطلبی نے، مکی مدنی ہاشمی و مطلبی نے۔ যেই মসজিদে নববী শরীফর ইমাম আপনি নবী, অনে তুয়াইতে আইয়েরে উগ্গুয়া হালা হাউয়া ফাইয়ন দে না, মসজিদে নববী শরীফর মুয়াজ্জিন বানাই দিবেল্লাই। উচ্চ আওয়াজে বলেন, নাউজুবিল্লাহ। এরিম্মা হিংসা গইজ্জে না ন গরে? আল্লাহর মাহবুব নবী হদ্দে, মদিনার মানুষেরা শুনো, মক্কার মানুষেরা শুনো, ইহুদি নাসারারা শুনো, মুনাফিকের বাচ্চারা শুনো। হযরত বেলাল হালা অইলো, উমাইয়া বিন খলফর গোলাম অইলো, অ্যাকসেপ্ট অইলো। হযরত বেলালত্তুন যে গুণনান আছে, সেই গুণ তোমার কাছে নাই। হযরত বেলালত্তুন অন্তরত আল্লাহর ডর আছে, কুরআন হাদিসর জ্ঞান আছে। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। যারা বাংলা শিক্ষিতরে ডিগ্রি পাস গইল্লে, অনার্স মাস্টার গইল্লে যারা বাঁকা বাদো, ইতারা দুনিয়ার মাঝে ফায়দা ফাইবো দে, আর ইতারা কলমর মাধ্যমে চুরি গরিবো দে, হারাম হালাল পার্থক্য গইত্তো ন। আর যারা মাদ্রাসাত পড়িবো, কুরআন হাদিস শিখিবো, তারা এক্কান হারাম হাম গইত্তে চিন্তা গরিবো, বুক, আঁর সিনার মাঝে তো কুরআন আছে, আঁর সিনার মাঝে তো নবীর হাদিসর বাণী আছে, আঁই তো নবীর উম্মত, আঁই কেনে ইন গইজ্জুম এন হই চিন্তা গরিবো না ন গরিবো? এ ফুয়ারে মাদ্রাসাত ফরা ফরে দে, হারাম হালাল চিনিবেল্লাই, ঠিক না বেঠিক হঅ না? সালাতুন ইয়া মাদ্রাসাত ফরাইলে লাভ আছে নে নাই? কি লাভ হঅ না? তুঁই আর বড় জমিদার, বড় ফইসাওয়ালা, আল্লাহর মাহবুব নবী এরশাদ গরেদ্দে, ফুয়ারে আলেম বানাইয়ো, ফুয়ারে বড় হাফেজে কুরআন বানাইয়ো, বড় আলেম বানাইয়ো। এই ফুয়া যদি অনর কবরত যাই, আল্লাহুম্মা ওয়া কুর রাব্বিরহামহুমা কামা রাব্বায়ানি সগীরা এন কইয়েরে যেত্তে চকুর ফানি ফেলাইবো, আল্লাহর রহমতর ফেরেশতা অলরে ডাকিয়েরে কইবো দে, ও ফেরেশতা অল, আঁর বন্দা ইবা গুনাগার অইলো, আঁর বন্দা ইবা হতাকার অইলো, আঁর বন্দা ইবা বদকার অইলো, আঁর বন্দা ইবা বেনামাজি অইলো। ইতে দুনিয়ার মাঝে এক্কান উপযুক্ত হাম গরি গিয়ে, ফুয়ারে ইংরেজি ডক্টর ডিগ্রিওয়ালা ন বানাই, ফুয়ারে প্রাইমারি স্কুলর মাস্টার ন বানাই, ব্যাংকার ন বানাই, ইবারে doctor degree pass ন গরাই, ফুয়ারে এন এক্কান হাম গইজ্জে দে, এন এলম শিখাইয়ে দে, যেই এলমে দুনিয়াতও ফায়দা দিবো, আখেরাততও ফায়দা দিবো। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। এই ফেরেশতা অল, আজাবর ফেরেশতা অল, আই যাগই। আঁর হতা লইয়েরে বাফর কবরত আইস্যো দে না, না। আঁই খুদারে ডাক মারর দে না। এই আলেমর ইবার উছিলায় তোরা কবরত্তুন আই যাগই। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। আইচ্ছা, হন চাই, হনো doctor degree pass, লন্ডনত ফইজ্জে দে, এফআরসিএস ফইজ্জে দে, ইতারা বাজারত গিয়ে, ইতারাল্লা সমুদ্রর মাছে দোয়া গরিবো, গর্তর ফিয়াঁরা দোয়া গরিবো, আসমান জমিনর অধিবাসী অলে দোয়া গরিবো। এন নবীয়ে হাদিসত হইয়ে না হনো? ন হয়। হারার বিয়াফারে হইয়ে দে? হদ্দে যারা মাদ্রাসাত ফইজ্জে, ফোয়ায় কুরআন হাদিস ফইজ্জে, ফোয়ারে আলেম বানাইয়্যে, হাফেজে কুরআন বানাইয়্যে, মসজিদর ইমামতি গরের, হাফেজে কুরআন, রমজান শরীফর তারাবি ফরার, হদ্দে এরিম আলেম অলল্লাই, হদ্দে গর্তর ফিয়ারা, আসমান জবিনর ফেরেশতা, সমুদ্রর মাছে, হদ্দে ইতারাল্লা বলে বেশি বেশি রহমতর দোয়া গরে। উচ্চ আওয়াজে বলন সুবহানাল্লাহ। قال رسول الله صلى الله عليه وسلم: إن الله وملائكته أهل السماوات والأرض حتى النملة في جحرها وحتى الحوت ليصلون على معلم الناس الخير। উচ্চ আওয়াজে বলন সুবহানাল্লাহ। যেই সমস্ত মানুষে ফোয়ারে আলেম বানাইয়্যে, হাফেজে কুরআন বানাইয়্যে, বড় আলেম অইয়্যে, মুফতি সাব বানাইয়্যে, মুহাদ্দিস সাব বানাইয়্যে, তুঁই জমিদার অইয়েরে তেরে দাম ন দিলো, ইবার দাম আল্লার হাছে এন সম্মানী দে, আঁর নবীর হাছে এন সম্মানী দে, আলেম ইবাল্লা ইন্নাল্লাহা ওয়া মালাইকাতাহু, নিশ্চয় আল্লাহ দোয়া গরে, তার ফেরেশতা অলে দোয়া গরে, আহলুস সামাওয়াতি ওয়াল আরদি, আসমানর অধিবাসী, জবিনর অধিবাসী অলে দোয়া গরে, আহলুস সামাওয়াতি ওয়াল আরদি, হাত্তান নামালাতা ফি জুহুরিহা, গর্তর ফিয়ারা দোয়া গরে, জুহুরিহা, আলা মুআল্লিমিন নাসিল খায়রা, ফরন সত্তরা কুরআন হাদিস ফরে দে সমস্ত আলেম অলল্লা বলে গর্তর ফিয়ারা, আল্লাহ, ফেরেশতা, সমুদ্রর মাছও দোয়া গরে। উচ্চ আওয়াজে বলন সুবহানাল্লাহ, সালাতুন ইয়া মুহাম্মদ বা কমর করিদা ইশারা, বাবুজে সমা শুদ মাহা দুফারা, সালাতুন ইয়া আলাইকুম। মুহাম্মদ বা খলিলুল্লাহ রওয়া বুদ, আজা শুদ বর সেমল গুলনার নমরুদ, সালাতুন ইয়া আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। অনরা মাইনষত্তুন দের এক্কান হতা হইদ্দে, এলাকার মাইজ্জে যদি উগ্গুয়া আলেম বানাইলে, ফরিবারর মাইজ্জে যদি উগ্গুয়া আলেম, সকিনবর মাইজ্জে সাত ফোয়া আছে, কিয়ারে প্রাইমারি স্কুলর মাস্টরি বানাইয়্যে, কিয়ারে ব্যাংকার অইয়্যে, কিয়া ডিগ্রি লইয়্যে, ফাস অইয়্যে ডাক্তর। এক বেটা মিক্কা মা, তিন বেটারে, চাইর বেটারে, মেধা শক্তি নাই দে ইবারে সকিনাবা এতিমহানার মাইজ্জে দিয়েরে আলেম বানাইয়্যে, হাফেজে কুরআন বানাইয়্যে, এডে দাম বেশি হন্নার অইবো অনরা চিন্তা গরো, যিবা আলেম বানাইয়্যে। উচ্চ আওয়াজে বলন সুবহানাল্লাহ। হরিম্মা দাম অইবো ময়দানে মাহশরত ফরিবারর 10 জন মানুষরে আল্লায় দুজখত দি ফেলাদ্দে। এরিম্মা উগ্গুয়া হাফেজে কুরআনে, উগ্গুয়া আলেমে বলে 10 জন মানুষরে সুয়ারিশ গরি রহমতর জান্নাতত আনি দিবো দে দুজখত্তুন। উচ্চ আওয়াজে বলন সুবহানাল্লাহ। نہیں دو جہاں میں مثال محمد، جمال خدا ہے کمال محمد، خدا کا خدائی وسیلہ محمد، نیابی نیابی مثال محمد، عاشق خدا ہے معشوق محمد، جمال خدا ہے کمال محمد، نہیں دو جہاں میں مثال محمد، جمال خدا ہے کمال محمد۔ সালাতুন ইয়া আলাইকুম, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। গঞ্জে বখশে ফয়েজে আলম মজহরে নূরে খুদা, নাশনাকে সারা পীরে কামেলো কামেলানে রেহনুমা, সালাতুন ইয়া সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ, সাইয়্যিদিনা মুহাম্মদ, নবিয়্যিনা শফিয়িনা। প্রেম নলে চলে মরি, ওহে আল্লাহ রব্বানা, ওহে আল্লাহ রব্বানা। আমি যাহার প্রেমের পাগল, সেই তো সোনার মদিনা। আল্লাহুম্মা নবিয়্যিনা শফিয়িনা। সকল নবীর সেরা নবী, পেয়ারা নবী মদিনা, দয়াল নবী মদিনা। আমি যাহার প্রেমের পাগল, সেই তো সকল নবীর সেরা নবী, পেয়ারা নবী মদিনা, পেয়ারা নবী মদিনা। আমি যাহার প্রেমের পাগল, সেই তো সোনার মদিনা। আল্লাহুম্মা। যা হোক, কুরআন হাদিস থেকে আলেমের ব্যক্তিত্ব, আলেম সমাজের সম্মান মর্যাদার ব্যাপারে আল্লাহর কুরআনত আছে না নাই? নামাজের হতা, রোজার হতা, হজের আলোচনা যেমন আছে, উলামায়ে কেরামের মর্যাদার ব্যাপারে আল্লাহর কুরআনে। তইলে সর্বশ্রেষ্ঠ জ্ঞান কি? কুরআন হাদিসের জ্ঞান। তইলে যিবা কুরআন হাদিস শিখে, ইবা সর্বশ্রেষ্ঠ। উনি সচিবের চেয়ে, প্রধানমন্ত্রীর চেয়ে, রাষ্ট্রপতির চেয়ে, সমাজের সর্দারের চেয়ে আল্লাহর কাছে বেশি দামি। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। তই আঁরা কি হই? হদ্দে ইয়া যার নাই গতি নি, ইবা গরেদ্দে ইমামতি। ঠিক না বেঠিক? হঅ না, হঅ না। যার নাই গতি, ইবা গরেদ্দে ইমামতি। ইমামতি এনে ন গরিত্তো। আল্লাহর হাঁছে রাষ্ট্রপতি অইবাল্লাই ইয়ান দোয়া ন গরি, মা বাফে দোয়া ইয়ান ন গরে। প্রধানমন্ত্রী অইবাল্লাই দোয়া ইয়ান ন গরি, এমপি অইবাল্লাই, ডক্টর অইবাল্লাই, পিএইচডি ধারী অইবাল্লাই নয়। আল্লাহর হাঁছে দোয়া গইজ্জে দে, আল্লাহ যদি আঁরে উগ্গুয়া ফোয়া দে, ইবারে হাফেজে কুরআন বানাইয়ুম, আলেম বানাইয়ুম, ইবা ফাঁচ ওয়াক্ত ফাঁচবার আঁর এলাকার মানুষরে জুমার নামাজ ফরাইবো, ফাঁচ ওয়াক্ত নামাজ ফরাইবো। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। অয় না? প্রধানমন্ত্রী দুনিয়ার মাঝে সর্বশ্রেষ্ঠ মাইনষে মনে গরেছে, আল্লাহর হাঁছে নয়, এমপি সাব নয়, মন্ত্রী নয়, সর্দার নয়, মেম্বার নয়, চেয়ারম্যান নয়, একমাত্র আল্লাহর কাছে সর্বশ্রেষ্ঠ খায়রুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। আচ্ছা, পৃথিবীর জমিনে সর্বশ্রেষ্ঠ জাগা হন্নান কইলাম দে? আহাব্বুল বিলাদি ইলাল্লাহি মাসাজিদুহা ওয়া আবগাদুল বিলাদি ইলাল্লাহি আসওয়াকুহা। আল্লাহর জিকির মসজিদত অয় না ন অয়? নবীর সানাহানি অয় না ন অয়? আচ্ছা, যে জাগাগান সর্বশ্রেষ্ঠ, আচ্ছা, গাড়ি যিয়ান দামি ফাইজারো, ফাইজারো ড্রাইভার যিবা চলা, ইবা দামি নে বেদামি? কেন কইবো? হদ্দে ইবা ট্রাকর ড্রাইভার ন তো, ইবা মাইক্রোর ড্রাইভার ন তো, রিক্সার ড্রাইভার ন তো। হদ্দে ইবা আমেরিকাত্তুন 3 কোটি টিয়া দি আইন্নে দে, মিয়া সাব, চৌধুরী সাবে 3 কোটি টিয়া দি হালা সুরমা রঙর, বাদামি রঙর, চকলেট কালারর এক্কান ফাইজারো আইন্নে দে, ইয়ানর ড্রাইভার। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। যারা এরিয়ার গুনে ইমাম অলরে সম্মান গরে, অইন্য মিক্কার হতা অইতে বাংলাদেশর অইন্য জাগাত যারা ইমামরে তুচ্ছ মনে গরো, মুয়াজ্জিনরে তুচ্ছ মনে গরো, তোঁয়ার ঘরর গোলাম মনে গরো, তোঁয়ার ফরর ফোয়ার গোলাম মনে গরো, নয়, নয়। উনি হচ্ছে আল্লাহর ঘরর গোলাম। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। তইলে আল্লাহর ঘর ইয়ান হনে চালাদ্দে? ইমাম ন? আবার আল্লাহর ঘরর মাঝে ইমাম আছে না নাই? খতিব আছে না নাই? তই ইবা আল্লাহর ঘরর কি হঅ না? ড্রাইভার। ইবা কি? ড্রাইভার। মুয়াজ্জিন ইবা কি হঅ না? অ্যাসিস্ট্যান্ট। অনরা মুসল্লি অল কি হঅ না? ফাসিন্দার হঅ না? কি হঅ না? ফাসিন্দার। আচ্ছা, ড্রাইভারে গাড়ি চালাদ্দে, এর ভিতরে যদি ড্রাইভাররে আলতু ফালতু হতা কই, ইক্কা দু উক্কা আজুবাজু হয়, ড্রাইভারে অ্যাক্সিডেন্ট গরিবো না ন গরিবো? আল্লাহ যেন সর্বশ্রেষ্ঠ, আল্লাহর স্থানর মধ্যে, জমিনর মধ্যে সর্বশ্রেষ্ঠ জাগা অইয়্যে দে মসজিদ। আর সেই মসজিদের ড্রাইভার ইমাম মুয়াজ্জিনের সাথে পৃথিবীর কারো সাথে তুলনা হয় না, কথা ঠিক না বেঠিক বলে? তোমাকে অধিকার কে দিয়েছে মুয়াজ্জিনকে তুচ্ছ তাচ্ছিল্য করা, খতিব সাহেবকে তুচ্ছ তাচ্ছিল্য করা? এই কথা ক্ষমতা কে দিয়েছে? তোমার কাছে সম্মানী না হলেও আল্লাহর কাছে সম্মান আছে না নাই? নবীর কাছে সম্মান আছে না নাই? আবার বাংলাদেশত দুইয়ান চঁরি হষ্ট বেশি, বেতন অইয়্যে দে হম। চঁরি হন্নান হইতারা না, এক্কান দারোয়ানি নি, আর এক্কান মসজিদর খেতাবত, মসজিদর খেদমত গরন, ঠিক না বেঠিক হঅ না? হষ্ট ন? ঝড় অইলো, বান অইলো, ঠাডাল ফইল্লো, বিদুরি ফইল্লো, দারোয়ানি ন যাইলে চঁরি ইয়ান থাইবো না? ইমাম সাবে দায়িত্ব লইয়্যে দে ফাঁচ ওয়াক্ত মুয়াজ্জিন আজানর আমানত লইয়্যে। দমিনুন মানি দায়িত্ব লইয়্যে দে, জিম্মাদার অইবো, আমানতদার। যদি আজান দি ন ফারে, ঠাডাল ফরের দেরি, আজান অইলো, ঝড় অইলো, অনে ন যাইলো, মসজিদর সেক্রেটারি সভাপতি ন যাইলো, মুয়াজ্জিন ইমামে যদি আজান ন দিলে, তারপর দিন সকালবেলা চঁরি ইয়ান থাইবো না? ইয়ান বালিশর তলে হঅ না। হজরর মাঝে বালিশর তলত্তুন আতাই দিবো দে হইতো, ইয়ানর হনো কি নাই দে, দাম নাই দে। কিন্তু ইমামতির মতো সর্বশ্রেষ্ঠ পদ, মুয়াজ্জিনের মতো, ইমামের মতো সর্বশ্রেষ্ঠ পদবী চাকরি পৃথিবীর জমিনে আর কোনো চাকরি হতে। আচ্ছা, বাংলাদেশর সংসদর রাষ্ট্রপতি, এমপি, মন্ত্রী হার টিঁয়া দি চলে দে? জনগণর টিঁয়া দি হঅ না? সকিনা বারো হাল্লোয়া, রকিব রফিকে বারো মাল্লোয়া, ইতারা 1 টিঁয়া, 2 টিঁয়া, 3 টিঁয়া দিয়েরে সরকারি উগ্গা কোষাগার অয়। এই কোষাগারত্তুন এমপি অলরে, মন্ত্রী অলরে, সচিব অলরে, সরকারি পদবী অলরে, চাকরিজীবী বলে টিঁয়া দিয়া ফরে না ন ফরে? কিয়া? ইতারা দেশ চালার দে। ইতারা দেশ চালার দে, ইতারারে বেতন দিয়া ফরে। আর ইবা তো দুনিয়াবি, দুনিয়াবি দেশ চালার দে, ইবারে বেতন দিয়া ফরে। যিবা তোঁয়ার দুনিয়ার মাইজ্জে আমল গরিবাল্লাই ইমাম আল্লাহু আকবর হইলে মুক্তাদিত্তু হোয়া ফরে না ন ফরে? হঅ না বা। মুয়াজ্জিন আল্লাহু আকবর হইলে মুক্তাদিত্তু হোয়া ফরে না, হান টানা ফরে না, ইমামে যেন গরান ফরে না, হঅ না বা, ফরে না? তইলে ইমাম মুয়াজ্জিনে অনর দুনিয়া ন, গুরা আখিরাতর জিম্মা ধরি লইয়্যে দে, ইবারে সম্মান গরন দরহার আছে না নাই? সম্মান শুধু সালাম গরি গরি নাকি ইবাত্তু উগ্গা ফেট আছে, হঅ না? আবার ফেট আছে না? হঅ না, ফেট আছে না? তো ইয়া সচিবালয়র সচিবর দাম বাড়ে, টিঁয়া বাড়ে, বছরে বছরে 40-50 বাড়ে, এমপি অলর বাড়ে, হেডমাস্টার অলর বাড়ে, প্রাইমারি স্কুলর মাস্টার অলর বাড়ে, অধ্যক্ষ উপাধ্যক্ষর বাড়ে। মসজিদ ইমামর খতিবর টিঁয়া বাড়াইতে হইলে সাত-আটটা জনে মিলিয়েরে সপ্তার ভুতরে 13 বার কি গরে, বৈঠক বইয়্যে। উচ্চ আওয়াজে বলো, নাউজুবিল্লাহ। উনকে তোঁয়ার ঘরত্তুন আনি দিতো লাগবো দে না? উন 10 জনে দের দে। সরকারে যেন 10 জনত্তু তুলিয়েরে, আঁরাত্তু লইয়েরে জনগণর ফইসা, জনগণ ইতারা চাকরিজীবী অলরে দের, 10 জন অলে নামাজ ফরের দে মসজিদর মাঝে টিঁয়া উন দের। তুই কে বখিলাতি গইত্তো লাগবো? হ্যাঁ? আল্লার ঘরর টিঁয়া তুই আল্লার ঘরত খরচ গরিবা। ইমাম মুয়াজ্জিনর মন খুশি রাখিবা। তোঁয়ার নামাজ ইয়ান ফুত ফবিত্র অইবো, ঠিক না বেঠিক হঅ না? দারোয়ানর বেতন বাড়াইতে হইলে মালিকে বাড়াইয়্যুম, বাড়াইয়্যুম, বাড়াইয়্যুম। গুরা 2013 সাল, 14 সাল, 15 সাল যাগই। মসজিদর ইমাম মুয়াজ্জিনে হষ্ট গরে বেশি, বেতন বাড়াইতে হইলে সাত-আটটা জনে মিলিয়েরে সাতটা বৈঠক বইয়্যে, 13-14 বার বৈঠক। হদ্দে না হুজুর, ফান্ডর টিঁয়া নাই, ন ফাইজ্জুম, ন ফাইজ্জুম, এন হঅ না ন হঅ? আইচ্ছা, অনরা হন, ইমাম অলে, খতিব অলে, আলেম অলে ফইসা হম হামাইলেও আল্লাহ অভাবত রাইক্যে না? হঅ না, অভাবত রাইক্যে না? আঁরার উগ্গা মৌলানা জহিরুদ্দিন কুতুবী আছিল, আল্লাহ মাইয়াফুয়া দিয়্যে দে নউয়া, ফোয়া দিয়্যে দে তিন্নুয়া। এক্কান বোয়ালখালী ফাঁচ ওয়াক্ত ইমামতি গরি, নউয়া মাইয়াফুয়া বিয়া দিয়্যে, সাত্তা ফোয়ারে আলেম বানাইয়্যে, ফোয়া উগ্গুয়ারে বড় ডিগ্রিধারী বানাইয়্যে। তো এই সামান্য লেখাপড়া দি ফরিবাররে সেটেল গইজ্জে না ন গরে? অনরা হন, ইমাম মুয়াজ্জিনর বেতন হম, কিন্তু পাঞ্জাবি গাত দে দে, কুরুতা ফরে দে, কোট ফরে দে, উন অনরাত্তু বেশি দামি ফরে, ঠিক না বেঠিক? কিয়া? বেতন হম অইলো, 10,000 টিঁয়া মুয়াজ্জিনর বেতন অইলো, ইমামর বেতন 15,000 টিঁয়া, 10,000 টিঁয়া, 3,000 টিঁয়া অইলো। এর ভিতরে আল্লাহর এক্কান কুদরতর রহমত এবং বরকত আছে। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। আছে না নাই? আছে না নাই? নইলে তোঁয়াত্তু সাফ কইজ্জা গরি চলার কেনে? হ্যাঁ? হারা হাত দো বালা। আঁই জুতা ফজি দি কিনি 2,500 টিঁয়া অইবো। কুট ইবা 4,500। জুব্বা ইবা বিদেশত্তুন আইতে 3,500। চলির না ন চলির? চলির। কিন্তু এহন এক্কানা হষ্ট অইয়্যে দে কিল্লা কইত্তানি, দ্রব্যমূল্যর দাম বাড়ি গিইয়্যে দে। আর নইলে এই মোল্লাগিরি দি, মসজিদর খতিবগিরি দিয়েরে, ভাইয়া অলরে লেখাপড়া গরি মেডিকেল পর্যন্ত ফোঁছায়। আর উগ্গুয়ারে আলেম বানায়, মা বাফরে শহরে রাখি, নিজে জাগা লইয়েরে ঘর গইজ্জি। আল্লার রহমত ন থাইলে অইয়্যে কে? কেনে? আঁরার হাসান শরীফ, কুতুব, জসিমউদ্দিন, এক্কান ইমামতি গরে দে, হনো হানা ফিনা কিছু নাই। হানা ন দে দিয়ান এক্কান অফরাধ গইজ্জে অত। বেতন ন দে, হম দিয়ে দিয়ান অফরাধ। ইমামর মন যদি শান্তি ন তাইলে মুক্তাদির নামাজ হলল অইবো না ন অইবো, হঅ না? হঅ না, হঅ না বা। তো তোঁয়ার বউয়ে যেন ইদ্দে আইলে 10,000 টিঁয়া দি শাড়ি খুঁজে, ইমাম সাবর বউয়ে খুঁজে না ন খুঁজে? তোঁয়ার ফোয়া যেন ইদ্দে আইলে 10,000 টিঁয়া দি প্যান্ট শার্ট লইতে হঅ, ইমাম সাবর ফোয়ায়ে খুঁজে না ন খুঁজে? তো তোঁয়ার গান তুঁই বিবেচনা গইল্লে, উইবা মাদ্রাসাত ফইজ্জে বলে কি বারো মারাত্মক ভুল গরি ফেলাইয়ে না বা? আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরো। বেতন হম দিলেও আল্লাহ চলাই নি যারগই। কিয়া? সিনার ভিতরে কুরআনর এলম আছে দে, নবীর মহব্বত আছে দে, কুরআন হাদিস ফইজ্জে দে। আর নইলে ইয়ান আবার 10,000 12,000 বেতন। আর 150 টিঁয়া দি ফইজ্জন্ত ইমামতি গইজ্জি, জুমা ফরাইতাম দে 150 টিঁয়া। ও ন লইতাম, বছরে একবার লইতাম দে। তে বাআর মিক্কার ইনকাম আছিল না ন আছিল? ইমামরে বেতন হম দিলে ইয়ান শুধু ফসিম কুয়াইশল্লা হইদ্দে ন, ফসিম কুয়াইশর মসজিদল্লা হইদ্দে ন, হানকাল্লা হইদ্দে ন, ফসিম কুয়াইশর ইমাম মুয়াজ্জিনল্লা হইদ্দে ন, গোটা বাংলাদেশর মানুষল্লাই। ইমাম মুয়াজ্জিনরে বেতন হম দিলে কিয় হইতারনি? হদুন এক জাগার মাঝে গেইনি, হদে, "হুজুর, আঁরাত্তু কমিটিত্তু ফান্ডর টিঁয়া ফইসা হম।" হদে অনেকখান অনরে, হদে অনরে বেশি ভালা লাইগ্যে হুজুর, আঁরা মাসে বেতন দিয়ে না অনরে 1800। আঁই দে অবা উগ্গো চইলর বস্তা তো 1800। হদে হুজুর ইক্কা চাইন ন ফারিবা, আঁরার মহল্লা বউত বড়, এডে চল্লিশে আছে, ফাতিয়া আছে, জিয়ারত আছে, সাদ্দিন্না আছে, অন আছে, টন আছে। এডে সরকারি ফদত চাকরি গরের দে ইতারা বেতন 40,000 টিঁয়া অইলো, এডে বাড়তি bonus over duty আছে না নাই? ইক্কা খিয়াল গইজ্জো না তোঁয়ারা? ও মৌলভী সাবে সাদ্দিন্না মাদ্দিন্না এ হাজারা টিঁয়া হামার দে, ইনর উজু নজর গরিয়েরে ইমামর মাঝে বেতন হম দিবাল্লা চাইতে লাইগ্যো। তে ইমাম ইবা কেন গরে? হদে আঁর বেতন অইয়্যে দে হম। রুগী উগ্গো আইস্যে আতিক্কা মিক্কা মা, তাবিজ দুয়ারেরে 1.5 লাখ টিঁয়া লইয়্যে। তাবিজ তো অই যাবে, গ্যারান্টি দিতে হয় দে 1.5 লাখ টিঁয়া দে। ইয়ান হাম ন অয়। এবার উতাল্লা উতাল্লা বাজান ন গইজ্জে, বাজানর ফরে শেষ অইলে সঁরিগান ফেলাইয়েরে দা ফইজ্জে। ঠিক না বেঠিক হঅ না? কিয়া? 1.5 লাখ টিঁয়া লইয়্যে, ইতে তো 10,000 টিঁয়া দি চলিত ন ফারের। ইমামরে যত বেতন হম দিবা, মুয়াজ্জিনরে যত বেতন হম দিবা, তত সমাজর ক্ষতি অইবো না ন অইবো? ইতে নইলে এবার আপনাদের ব্যবসা গরিবো, নইলে মদর ব্যবসা, নইলে চুরি ব্যবসা, এরইম্মা বউত গরের না ন গরের? হক্কানি হদুন আছে তো, অধিকাংশ নদীত এশারর নোয়াজ ফরিয়েরে লাইন নিফিয়া দি, ইবা ট্যাবলেট দি ফেলাতে পুলিশে ধরি ফেলাইয়ে দে। মানে কিয়া? অভাবে স্বভাব নষ্ট অই গিয়ে গই দে। এতাল্লা ইমাম মুয়াজ্জিনর মনরে খুশি রাখিলে, আঁই শুধু পশ্চিম কুয়াইশর হতা ন কইর, সারা বাংলাদেশর কথা, অনর নামাজ কবুল, রোজা কবুল, হজ কবুল, ইমামর মন খুশি, আল্লাহ হদ্দে আঁইও খুশি, আঁর নবীও খুশি। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক, আমিন। অনরা মাইন্ড ন গইজ্জন। আসলে সাবজেক্ট ইবা আঁরে দিয়ে দিয়ে ন তো। আঁই এডে ইমামতি গরির তো, আঁর কমিটি অইলে হইবো দে, অদে আঁরারে ছেঁচার দে ফল্লাই, আঁরারে ছেঁচার দে ফল্লাই, ইয়ান হইবো, ন বুঝিলে? আঁই শুধু পশ্চিম কুয়াইশর হতা ন হইর তো। হক কথার মুখ বেজার, গরম বাজার, ঠুঁট বেজার, ও দলে লেঙ্গা বেজার, আনা দিলে খানা বেজার, সরাউট কুড়ুম বাদাম মজা, অমরি রাজা, মশল্যার আইল্লাদার, মন্ন বাজার গিরিয়াবার, হডে আদিনাথর ফার, হডে সলেকার হার, হডে ফজলুল কাদের, হডে বসলে লাদের। ন বুঝিলে? ইন এডে দে সাবজেক্ট ন, ইন আরো অইন্য মিক্কা দিলে সারিতে, যেহেতু আঁই এডে ইমামতি গরির, অদিন বেন আঁরারে ছেঁচার দে ফল্লাই, এন হইবো। আঁই শুধু পশ্চিম কুয়াইশর মসজিদ কমিটি নয়, সারা বাংলাদেশের যত মসজিদ আছে, কমিটিকে অবশ্যই চিন্তা ধারণা করতে হবে। আমাদের ইমাম মুয়াজ্জিনের মন যদি ফ্রেশ রাখি, আমাদের এবাদতও আল্লাহর দরবারে ফ্রেশ হয়ে কবুল হয়ে যাবে। আল্লাহ আমাদের বুঝার তৌফিক দান করুক। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহ। আসসালামু আলাইকুম।